พี่น้อง ไดมอนด์ ฤทธิไกร ลูกชายอีพ่อไหมไทยหัวใจศิลป์ พี่น้อง ปัจจุบันนี้ไดมอนด์สังกัดอยู่วงเสียงอีสาน นำอีแม่นกน้อยอุไรพร ลาวโพสต์เปิดเผยตัวแฟนสาวเป็นครั้งแรก หลังจากบ่เคยเว้า บ่เคยเปิดเผยเลย โพสต์เปิดเผยเป็นครั้งแรกเนาะ ลาวกะคิดอยู่ว่าเปิดเผยสิเป็นจั่งใดน้อ เหมาะบางคน หลายคนนี่สิเปิดตัวแฟนกะคิดน้อยคิดใหญ่นี่ ว่าเอฟซีสิรับได้บ่ เอฟซีสิว่าจั่งใดน้อเนาะ บัดแต่ลาวเปิดเผย ลาวก็เลยมาโพสต์ว่าจั่งซี้ล่ะพี่น้องเอ๋ย มื้อนี้ผมมีเรื่องอยากบอกทุกคนเกี่ยวกับผู้หญิงคนหนึ่ง ผมรู้ว่าการที่โพสต์ไปแบบนี้สิมีทั้งคนชอบและคนไม่ชอบ แต่ผมอยากสิทำในสิ่งที่ถูกต้องครับ เธอคือคนที่คอยซัพพอร์ตผมมาตลอดการเป็นหมอลำ ทั้งคอยขับรถ ทั้งดูแลทุกสิ่งทุกอย่าง อาหารการกิน เสื้อผ้าหน้าผม คือคนที่คอยช่วยอยู่เบื้องหลังตลอดระยะเวลาเกือบ 5 ปีที่เฮาคบกัน การมาเป็นหมอลำตลอด 4 ปีที่ผ่านมาย่อมมีปัญหาอุปสรรคอยู่เสมอ แต่เราก็คอยให้กำลังใจซึ่งกันและกัน และผ่านอุปสรรคต่างๆ มาได้ ทุกมื้อนี้ผมอยากขอบคุณเธอ ขอบคุณที่เข้ามาเป็นส่วนหนึ่งในชีวิต ขอบคุณที่เสียสละตัวเองมาดูแลผม ขอบคุณที่เข้าใจทุกสิ่งทุกอย่างที่ผมทำ ขอบคุณที่คอยซัพพอร์ตอยู่เบื้องหลังมาตลอด ในมื้อนี้ผมบ่รู้หรอกว่าสิ่งที่ผมได้โพสต์ออกมามันมีผลตอบรับแบบใด แต่ในสิ่งที่ผมทำนี้ ผมแค่อยากให้ทุกคนได้รับทราบ ว่าคนที่คอยดูแลผมอยู่เบื้องหลังมาตลอดคือเธอคนนี้ เธออาจสิบ่แม่นผู้หญิงที่ดีที่สุดสำหรับคนอื่น แต่เธอคือผู้หญิงที่ดีที่สุดสำหรับผม ขอบคุณทุกคนที่เข้าใจครับ อุ้ย เว้าดีแท้ว่า เธออาจบ่ใช่ผู้หญิงที่ดีที่สุดสำหรับใคร แต่เธอคือผู้หญิงที่ดีที่สุดสำหรับผม ขอบคุณทุกคนที่เข้าใจ พ่อใหญ่อึ่งเข้าใจเด้อ ไดมอนด์เอ้ย เฮ็ดดีแล้วบักหล้าเอ้ย เฮ็ดดีแล้ว เขาดูแลเฮา เฮาก็ต้องเชิดชูเขา ให้เกียรติเขาบักหล้าเอ้ย ผู้ใดสิว่าจั่งใดก็ตามซ่าง เขาคือคนดีของเรา เราต้องให้เกียรติเขา ไดมอนด์ฮักผู้ใด พ่อใหญ่อึ่งก็ฮักนำ พ่อใหญ่อึ่งฮักไดมอนด์คือเก่า ไอ้ไดมอนด์ตาฮัก ไดมอนด์รูปหล่อ และเอฟซีทั้งหลายก็เข้าไปให้กำลังใจกันแตกโคบๆ พี่น้องเอ๋ย ฮักกันแพงกันเด้อบักหล้าเอ้ย ให้เป็นคู่หมั้นขวัญยืน ให้เป็นคู่แก้วคู่ขวัญ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน สายนิ่งสายแน่นฮักกันฮอดเฒ่า ตราบท่อเฒ่าร้อยปีพันปี เป็นแฟนฮั่งแฟนมี บ่กล้าว่าผัวว่าเมียเตีย แฟนค้ำแฟนคูณตลอดไปเด้อบักหล้าเอ้ย ฮักกันแพงกัน หมั้นยืน หมั้นยืน เฮ็ดดีแล้ว ถูกต้องแล้ว พ่อใหญ่อึ่งเชียร์สนับสนุน ปัจจุบันนี้ดี อนาคตก็ให้ดีไปเรื่อยๆ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ